옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 모든 것이 비롯되었습니다. 이제 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 저는 경락혁명가이며 리코드 의수를 발명한 명예의학 박사 이홍재입니다. 오늘은 먼저 번에 이어서 30번째로 음양오행과 양자역학에 대해서 계속 탐구하겠습니다. 음양오행의 이론과 양자역학의 이론이 서로 상충되거나 상치되지 않고 잘 융합된다는 관점에서 제가 여러 차례 설명을 드렸습니다. 그런데 이번 강의에서는 음양오행의 이론을 의도적인 왜곡이 드러나는 이런 학문적인 오류가 있습니다. 이 음양오행이 주변 환경, 이를테면 역사적인 배경, 시대에 따라서 이럴 수 있습니다. 지금 저는 이게 정치적인 부분에 대해서는 대단히 민감하고 또는 그 지역과 역사에 대해서 이것이 민감할 수 있어요. 그래서 저는 여기서 어떤 정치 이론 그리고 어떤 국가적인 정책적인 이론 이런 것은 관여하고 싶지 않고 그것은 학문적인 입장에서만 비교해서 생각해 주시기 바랍니다. 우리나라의 그, 그 학력 수준이나 인식 체계가 대단히 수준이 높기 때문에 제가 이런 사전에 말씀 양해를 드리는 것에 대해서 충분히 이해하시리라고 저는 믿고 그러고 이제 여기서 제 의견을 개진하겠습니다. 그리고 이것은 오래된 학문에서는 어떤 역사적인 배경이나 정치적인 배경이나 지리적인 그리고 이제 거기 종교와 민족 이런 것들이 또 연계되게 되면 그 입장에 따라서 편리하게 아전 인수격으로 자신들이 유리한 측면에서 이렇게 제시할 수 있다고 생각이 됩니다. 그런 와중에서 발생되는 어떤 오류에 대해서는 이게 의도적인 것이라는 의도적일 수 있겠다는 생각에 저는 이것을 긍정적으로 봅니다. 그러면 어떤 정치적이거나 역사적인 또는 민족적인 이런 배경에 대해서는 저는 오히려 허용적으로 다가가고 싶습니다. 제 뜻을 왜곡하거나 오해하지 않으시기를 바랍니다. 왜냐하면 저는 이렇게 규정을 하겠습니다. 이를테면 지금 제가 제시하는 이 왜곡과 오류에 대해서는 이것은 어떤 한 국가와 민족이 관여가 되어 있습니다. 그래서 이것은 이를테면 우리나라의 서적이 아닐 수 있거든요. 그러면 그 책을 출판하고 또는 보급하고 판매한 그 나라의 그 출판사의 입장을 저는 그대로 오롯이 존경하고 싶습니다. 그러면 이것을 어떻게 오랫동안 저는 이제 이런 문제에 대해서 이것을 오해 없이 그렇지만 내가 알고 있는 음양 오행 이론에 대해서 올바른 이론을 전달해야 맞다라고 생각하기 때문에 그래서 저는 이런 긴 양해를 구하는 것이고 그리고 또 동시에 제시하는 내가 알고 있는 올바른 이론이라는 것과 비교를 해서 그래서 저는 이렇게 규정을 하려고 합니다. 제가 제시하는
이론은 이홍제식 음양오행의 이론이다. 네. 예. 그러고 그 다음에 또 이제 제가 이거 왜곡됐다. 요것은 와전이 됐다. 오류가 있다라고 하는 것은, 그것은 오류라고 하는 말은 내가 제시하는 의견이고, 그것이 제시한 그 출판사 또는 그 국가, 그것은 이를테면 그 나라의 그 출판사의 입장이다. 그래서 이렇게 정리정돈을 했으면 어떨까 싶습니다. 저는 제 책을, 제 이론을 출판했는데, 그 출판된 제 책에 분명히 이것을 밝혔습니다. 그리고 왜 이런 사전에 말씀드리냐 하면, 저는 이것을, 제 책을 어, 번역할 겁니다. 첫째는 영문으로 번역할 계획입니다. 그럼 영문으로 번역한다는 취지는 뭐겠습니까? 그것은 한국의 국내에 서적으로 판매하겠다는 뜻이 아닙니다. 그것은 국내의 교과서로 팔겠다는 그런 취지가 아니죠. 그것은 영어권의 모든 나라에게 이 책을 이를테면 보고 판매하고 이럴 계획입니다. 그랬을 때, 저는 내 책에도 지금 제가 제시한 이와 같은 의견을 거기다 분명히 사전에 밝히고, 그리고 제 이론을 진솔하게 제시를 할까 합니다. 그래야 불필요한 오해나 또는 불필요한 항의나 논쟁이나, 제가 논쟁이 두려워서 이러는 거 아닙니다. 제 강의를 여태까지 이렇게 29차례에 걸쳐서 제 의견을 제시를 했는데, 어디 제가 그렇게 만만하고 이렇게 내 이론에 대해서 확고부동하게 명확하게 제시를 하는 사람이지, 이것을 뒤로 한 발 물러서는 사람이 아닙니다. 틀린 것을 맞았다고 제가 이렇게 타협할 그런 것은 전혀 아니죠. 다만 이것에 대해서, 이것이 만약에 분쟁이 된다면 국제적인 분쟁이 될 수 있을 것이기 때문에, 그래서 저는 사전에 양해를 구하는 겁니다. 국제적인 정치적인 문제나 역사적인 문제나 민족 간의 이런 문제를 절대로 저는 확산되거나 또는 그런 입장에서 보시지 않으시기 바랍니다. 오히려 그 해당 국가에서는 이를테면, 저것은 한국에 있는 한 사람의 의견일 뿐이야. 예, 그렇게 받아들여 주시면 아주 저는 부담 없이 내가 알고 있는 모든 학문적인 입장을, 정확하게 개진을 하도록 하겠습니다. 첫 번째, 그 책의 이름을 일단 여기서는 밝히지 않으려고 합니다. 그리고 그 책이 아마도 침술 관련해서는 세계에서 가장 많이 팔린 책 중 하나다. 네. 애둘러서 제가 이렇게 돌려서 설명을 드리겠습니다. 지금 세계는 트레디셔널 차이니스 메디신이라고 하는, 그것을 서양에, 특히 유럽에서 TCM이라고 합니다. T, 트레디셔널, C, 차이니, M, 메디신. 그러면 그것은 이제 제가 이거 번역 안 하겠습니다. 번역 안 해도 어느 나라의 의학 이론을 지칭하는지 아마 아실 거라고 생각이 듭니다. 네, 그러면 됐습니다. 그래서 세계에 이렇게 넓게 이렇게 보급되어 있는, 그리고 그 책 명칭이 거기 국가 이름이 있습니다. 그래서 제가 그 국가를 존경하기 때문에 존경하는 의미로 이 책의 명칭을 밝히지 않겠습니다. 그러면 그 나라만 빼면 이렇습니다. 무슨 나라에 침술과, 그럼 아큐펑처죠. 침술과 and, 아큐펑처 and 목시부션, 침뜸입니다. 어떤 나라의 침수가 뜸, 이런 책입니다. 볼륨이 한 100페이지 정도 되는 그런 책이고요. 뭐 여기서 이게 화면 위로 보여드리고 그러지 않겠습니다. 뭐 여기 공간에, 이쪽 공간에 그 책 사진을 올리면 되는데, 저는 그거 올리지 않겠습니다.
그러고, 그래서 이게 뭐냐면, 그 전통적인 그 나라와의 그런 어떤 오해나 그런 논쟁의 소지를 제가 차단하기 위해서 제 나름대로 최선의 노력을 다한다. 이런 제 입장만을 이해해 주시면 되겠습니다. 이게 우리나라에서 그 그림을 그대로 복제를 하거나 복제를 해서 다시 재구성할 때 그것을 올바르게 바로잡아서 쓰는 게 아니고 그러면 제가 이런 논쟁을 제시할 필요 없죠. 그러는데 우리나라에서 그 책에서 모방한 책들이 오류인지 모르고 그대로 제시하는 책이 대단히 많아요. 아주 중요한 발견을 해서 제시를 한 책이 있는데 그 책에서 이 음양 오행에 있어서는 참 이해가 안 되는 것이 요거만 빼면 다른 이론은 참 꽤 좋은 책으로 생각이 되는데 이 책을 또 고등학교에 한문 전공하신 이 선생님께서 이 책을 번역했다고 해요. 근데 그 선생님의 서문에는 우리나라에 번역한 이 한의서들이 대단히 오류가 많다. 그래서 나는 이 한문을 전공한 학자로서 이거 안타깝게 생각해서 내 방식대로 아주 이거 자제하게 자상하게 이것을 다시 번역을 해서 낸다. 이런 취지인데 글쎄 요 오행표 하나 때문에 나는 이 취지가 그냥 어, 훼손이 됐다라고 생각해서 참 아깝습니다. 저도 이 책에 대해서 또 제목을 발표하지 않겠습니다. 이 내용을 제가 이렇게 설명하면 뭐 예를 들면 청주에 사는 그 제야학자 말하는구나. 네, 맞습니다. 이제 그런 거예요. 근데 내가 볼 땐 그분은 한문학을 전공하신 분인 것은 틀림없는 것 같은데 이분이 안타깝게도 통섭하지 못하셨습니다. 한문 하나에 몰입을 해서 한문 하나를 완성했는지는 몰라도 음양 오행 이론에 대해서는 올바른 선생님을 만나서 배우지 못했다. 그리고 또는 올바른 선생님을 만나지 못했을 뿐만 아니라 이분이 독학을 했다 그러더라도 한계에 직면해서 음양 오행이라는 개념이 입력되지 않았다라고 저는 감히 말씀드리는 거예요. 그분은 한국 분이니까 만약에 저하고 논쟁을 원한다. 오케이. 예, 저는 정중하게 받아들이고 어디가 어떻게 잘못됐는지 지금 이제 여기서 제가 설명드릴 부분과 완전히 일치되는 부분이니까 그분께서 제 강의를 만약에 뭐 그러기에 하겠습니까마는 그분이 저의 강의를 아마 이런 유튜브 안 보실 거라고 저는 생각을 합니다. 근데 만약에 어떤 인연이 돼서 그분이 만약에 이 강의를 듣는 기회가 되신다 그러면은 저한테 자기 주장을 해주시기 바랍니다. 내 이 강의를 듣고 그렇구나. 내가 이거 오류였다. 그러면 저한테 제가 이 강의를 듣고 내가 자신이 출판한 이 책에 대해서 오류인 것을 제가 인정하겠습니다. 그리고 다음에 재판을 낼 때는 이 책을 수정을 해서 그리고 가능하면 선생님께서 이 지정한 내용에 동의를 해서 이것을 수정해서 낸다. 뭐 컬러는 인쇄를 했더라고요. 컬러 인쇄를 한다. 그 책은 못 봤는데 뭐 이게 인터넷 광고에 나온 그 책에 올려놓은 인터넷 광고를 보니까 하필이면 그 음양 오행 이론에 대한 표를 그걸 또 구분한 걸 컬러로 넣었어요. 그런데 그분은 안타깝게도 음양 오행의 방향도 모르고 예를 들면 그게 색깔은 맞췄는데 그러면 그 색깔 배치가 전혀 그것은 그렇지 않습니다. 그러면 그것은 음양 오행이 아니올시다. 제가 몇 번에 이제 걸쳐서 음은 뭐고 양은 뭐고 아래는 왜 수가 되고 위에는 왜 화가 되고 그 중간에 임계점에 뭐가 있고 이런 말씀을 먼저 번에 한 두세 차례 드렸는데 그 이론에 이렇게 중대한 이론의 기초가 담겨져 있었다는 것을 여러분들은 이해해 주셨으면 참 좋겠습니다. 오늘 여기까지 하겠습니다. 고맙습니다.